안녕하세요. 생명의 샘 샘터지기 최도숙입니다. 오늘은 지난 시간에 이어서 사랑하라 한 번도 상처받지 않은 것처럼 류시와 씨가 엮은 시를 감상하겠습니다. 이제 바로 시작하겠습니다. 늙은 철학자의 마지막 말 월터 세비지 랜더 75번째 생일에 썼음. 나는 그 누구와도 싸우지 않았다. 싸울 만한 가치가 있는 상대가 없었기에. 자연을 사랑했고 자연 다음으로는 예술을 사랑했다. 나는 삶의 불 앞에서 두 손을 쬐었다. 이제 그 불길 가라앉으니 나 떠날 준비가 되었다. 사막 오르팅스 블루 파리 지하철 공사에서 공모한 시 콩쿠르에서 1등 당선된 시. 그 사막에는 너무도 외로워 때로는 뒷걸음질로 걸었다. 자기 앞에 찍힌 발자국을 보려고. 개 이시카와 다쿠보쿠 자살하려고 바닷가에 나갔다가 흰 모래사장 위에 작은 바닷개 한 마리의 눈이 팔려 그 개와 놀다가 자살할 마음도 있다. 동해바다 작은 섬 갯바위의 흰 백사장. 나 눈물에 젖어 개와 놀았다네. 농담. 이 문제 문득 아름다운 것과 마주쳤을 때 지금 곁에 있으면 얼마나 좋을까 하고 떠오르는 얼굴이 있다면 그대는 사랑하고 있는 것이다. 그윽한 풍경이나 제대로 맛을 낸 음식 앞에서 아무도 생각하지 않는 사람. 그 사람은 정말 강하거나 아니면 진짜 외로운 사람이다. 종소리를 더 멀리 보내기 위하여 종은 더 아파야 한다. 옹이 류시와 흉터라고 부르지 말라. 한때는 이것도 꽃이었으니 비록 빨리 피었다 졌을지라도 상처라고 부르지 말라. 한때는 눈부시게 꽃물을 밀어 올렸으니 비록 눈물로 졌을지라도 죽지 않을 것이면 살지도 않았다. 떠나지 않을 것이면 붙잡지도 않았다. 침묵할 것이 아니면 말하지도 않았다. 부서지지 않을 것이면 미워하지 않을 것이면 사랑하지도 않았다. 옹이라고 부르지 말라. 가장 단단한 부분이라고. 한때는 이것도 열이디 열이었으니 다만 열정이 지나쳐 단 한 번 상처로 다시는 피어나지 못했으니. 이별 윌리엄 스탠리 머윈. 당신의 부재가 나를 관통하였다. 마치 바늘을 관통한 실처럼. 내가 하는 모든 일이 그 실 색깔로 꿰매어진다.
삶이 하나의 놀이라면 체리 카터 스코트. 삶이 하나의 놀이라면 이것이 그 놀이의 규칙이다. 당신에게는 육체가 주어질 것이다. 좋든 싫든 당신은 그 육체를 이번 생 동안 갖고 다닐 것이다. 당신은 삶이라는 학교에 등록할 것이다. 수업 시간이 하루 24시간인 학교에 당신은 그 수업을 좋아할 수도 있고 쓸모없거나 어리석은 것이라 여길 수도 있다. 하지만 충분히 배우지 못하면 같은 수업이 반복될 것이다. 그런 후에 다음 과정으로 나아갈 것이다. 당신이 살아있는 한 수업은 계속되리라. 당신은 경험을 통해 배우리라. 실패는 없다. 오직 배움만이 있을 뿐. 실패한 경험은 성공한 경험만큼 똑같이 중요한 과정이므로 이곳보다 더 나은 그곳은 없다. 다른 사람들은 모두 당신을 비추는 거울이다. 어떤 삶을 만들어 나갈 것인가는 전적으로 자신에게 달려있다. 필요한 해답은 모두 자신 안에 있다. 그리고 태어나는 순간 당신은 이 모든 규칙을 잊을 것이다. 여행 낸시 함멜. 길을 선택해야만 했을 때 나는 서쪽으로 난 길을 택했다. 길은 유년기의 숲에서 성공의 도시로 이어져 있었다. 내 가방에는 지식이 가득했지만 두려움과 무거운 것들도 들어 있었다. 내가 가진 가장 소중한 재산은 그 도시의 황금문으로 들어가리라는 이상이었다. 도중에 나는 건널 수 없는 강에 이르렀고 내 꿈이 사라지는 것만 같아 두려웠다. 하지만 나무를 잘라 다리를 만들고 강을 건넜다. 여행은 내가 계획한 것보다 더 오래 걸렸다. 비를 맞아 몹시 피곤해진 나는 배낭에 무거운 것들을 버리고 걸음을 재촉했다. 그때 나는 숲 너머에 있는 성공의 도시를 보았다. 나는 생각했다. 마침내 난 목적지에 도착했어. 온 세상이 부러워할 거야. 도시에 도착했지만 문이 잠겨 있었다. 문 앞에 있는 남자가 눈살을 찌푸리며 목신 소리로 말했다. 당신을 들여보낼 수 없어. 내 명단엔 당신의 이름이 없어. 나는 울부짖고 비명을 지르고 발길질을 해댔다. 내 삶은 이제 끝이라는 생각이 들었다. 그때 처음으로 나는 고개를 돌려 내가 걸어온 동쪽을 바라보았다. 그곳까지 오면서 내가 경험한 모든 일들을. 도시에 들어갈 순 없었지만 그것이 내가 승리하지 못했다는 뜻은 아니었다. 나는 강을 건너고 비를 피하는 법을 스스로 배웠다. 그리고 무엇보다 마음을 여는 법을 배웠다. 때로는 그것이 고통을 가져다 줄지라도. 나는 알았다. 삶은 단순히 생존하는 것 이상임을. 나의 성공은
도착이 아니라 그 여정에 있음을. 이누이트족의 노래. 이누이트족 코퍼지파의 전통적인 노래. 새벽이 밝아오고 태양이 하늘의 지붕 위로 올라올 때면 내 가슴은 기쁨으로 가득 찹니다. 겨울의 인생은 경의로 가득 차 있었습니다. 그러나 겨울이 내게 행복을 가져다 주었습니까? 아니요. 나는 신발과 바닥창에 쓸 가죽을 구하느라 늘 노심초사했습니다. 어쩌다 우리 모두가 사용할 만큼 가죽이 넉넉하다 해도 그렇습니다. 나는 늘 걱정을 안고 살았습니다. 여름의 인생은 경의로 가득 차 있었습니다. 그러나 여름이 나를 행복하게 했습니까? 아니요. 나는 순록 가죽과 바닥에 깔 모피를 구하느라 늘 조바심 쳤습니다. 그렇습니다. 나는 늘 걱정을 안고 살았습니다. 빙판 위에 고기 잡는 구멍 옆에 서 있을 때 인생은 경의로 가득 차 있었습니다. 그러나 고기잡이 구멍 옆에서 기다리며 나는 행복했습니까? 아니요. 물고기가 잡히지 않을까봐 나는 늘 내 약한 낚시 바늘을 염려했습니다. 그렇습니다. 나는 늘 걱정을 안고 살았습니다. 잔치집에서 춤을 출 때 인생은 경의로 가득 차 있었습니다. 그러나 춤을 춘다고 해서 내가 더 행복했습니까? 아니요. 나는 내 노래를 잊어버릴까봐 늘 안절부절 못했습니다. 그렇습니다. 나는 늘 걱정을 안고 살았습니다. 내게 말해주세요. 인생이 정말 경의로 가득 차 있는지. 그래도 내 가슴은 아직 기쁨으로 가득 찹니다. 새벽이 밝아오고 태양이 하늘의 지붕 위로 올라올 때면 의족을 한 남자 제임스 테이트. 한쪽 다리에 의족을 한 남자가 감옥을 탈출하다가 붙잡혔다. 간수들은 그의 의족을 빼앗아 버렸다. 날마다 그는 한쪽 다리를 한 채로 언덕을 넘고 강을 건너 밭에 가서 강제 노동을 해야만 했다. 1년이 지나 크리스마스 이브가 되자 간수들은 그의 의족을 돌려주었다. 하지만 그에게는 더 이상 의족이 필요 없었다. 그는 이미 완벽한 탈출 계획을 세웠기에 한쪽 다리로 탈출하는 계획을. 사이치에게 남은 것. 아사하라 사이치. 사이치에게 남은 것은 아무것도 없네. 기쁨에 가득 찬 심장 말고는 그에게 남은 것은 아무것도 없네. 좋은 것도 나쁜 것도 없이 모든 것이 그에게서 떠나갔네. 남은 것은 아무것도 없네. 아무것도 갖지 않음. 얼마나 완벽한 만빈가. 이제 난 안다. 장가방. 내가 사과 3알 만한 꼬마였을 때 난 사나이가 되기 위해 큰 소리로 외치곤 했지. 난 알아.
난 알아. 난 다 알고 있다고. 그것이 시작이었고 그때가 바로 인생의 봄. 하지만 18살이 되었을 때 난 또다시 말했지. 난 알아. 이번에는 진짜로 알아. 그리고 오늘 지난 일들을 회상하는 날들 중에 내가 수없이 걸어온 길들을 되돌아보네. 그 길들이 어디서 와서 어디로 가는지 난 아직도 알지 못하네. 25살 무렵 나는 모든 걸 알았었지. 사랑과 열정, 삶과 돈에 대해. 그 중에서도 사랑에 대해서라면 모든 걸 다 해봤지. 생의 한가운데서 난 또 다른 배움을 얻었지. 내가 배운 것은 서너 마디로 말할 수 있다네. 어느 날 누군가 당신을 사랑하고 날씨마저 좋다면 정말 날씨 한번 좋다 라고 밖엔 더 잘 말할 수 없다는 것을. 생애 가을녘에 들어선 내게 아직도 삶에서 경이로운 것은 그토록 많았던 슬픈 저녁들은 잊혀지지만 어느 행복했던 아침은 결코 잊혀지지 않는다는 것. 젊은 시절 내내 난 알아 하고 말하고 싶었지만 그 답을 찾으면 찾을수록 알게 되는 건 더 적었지. 지금 내 인생의 궤종시계가 60번을 울렸고 난 아직 창가에 서 있지. 밖을 내다보면서 난 자문해 보네. 그리고 이제서야 난 알 수 없다는 것을 깨달았지. 삶과 사랑, 돈과 친구들, 그리고 열정에 대해. 그것들이 가진 소리와 색에 대해 결코 알 수 없다는 것을. 이것이 바로 내가 알고 있는 것의 전부. 하지만 바로 그것을 난 또 알고 있지.